వాయుగుండం ప్రభావంతో విస్తరించిన ఋతు పవన ద్రోణి తూర్పు బంగాళాఖాతంలోని ఈశాన్య ప్రాంతం వరకు విస్తరించింది. రేపు బంగాళాఖాతంలో అల్పపీడనం ఏర్పడనుందని వాతావరణ శాఖ తెలిపింది. ఈ తరుణంలో ఏపీలోని పలు జిల్లాల్లో ఇవాళ భారీ వర్షాలు కురుస్తాయని ఏపీ ఎస్డీఎంఏ తెలిపింది. ఎన్టీఆర్, గుంటూరు, బాపట్ల, పల్నాడు, ప్రకాశం, నెల్లూరుతో పాటు రాయలసీమ జిల్లాల్లో పిడుగులతో కూడిన మోస్తారు నుంచి భారీ వర్షాలు కురిసే అవకాశం ఉందని చెప్పింది. అలాగే శ్రీకాకుళం, విజయనగరం, మన్యం, అల్లూరి, అనంతపురం, సత్యసాయి, కడప, చిత్తూరు జిల్లాలో మోస్తారు వర్షాలు కురుస్తాయని పేర్కొంది. భారీ వర్షాల నేపథ్యంలో ప్రజలు అప్రమత్తంగా ఉండాలని వాతావరణ శాఖ సూచించింది.